చెప్పలేదు కదా, పెళ్లి చూపులు కదా. అవునా? ఎన్నోది? అయినా ఈ ఫ్రెండ్కి చెప్పాలనిపించలేదా? 5వది, మర్చిపోయా. పక్కన సున్నా మీ తాత పెడతారా? 50. ఇలా ఎన్నని చూస్తావరా? సెట్ అయ్యే వరకు తప్పదుగా మరి. సరే వెళ్ళు, ఆల్ ది బెస్ట్. గుడ్ న్యూస్ తో రావాలి. నిజమవని కలలెన్నో, బాధించే కథలెన్నో, స్వప్నించే నా కనులకు కన్నీళ్ళే మిగులునో. నిజమవని కలలెన్నో, బాధించే కథలెన్నో, స్వప్నించే నా కనులకు కన్నీళ్ళే మిగులునో. తోడయ్యే తను ఎవరో, భారాన్ని తీర్చేదెవరో, మౌనాలను పాటలుగా మలిచేది ఇంకెవరో. దుఃఖించే హృదయాన్ని మాన్పించే మగువెవరో, అమ్మల్లే నా ప్రాణాన్ని ప్రేమించే సఖి ఎవరో. నిజమవ్వని కలలెన్నో, బాధించే కథలెన్నో, స్వప్నించే నా కనులకు కన్నీళ్ళే మిగులునో. హాయ్ చిట్టి. హాయ్, ఇంటో రాస్తున్నావు? నథింగ్. నువ్వు నథింగ్ అన్నావంటే సంథింగ్ ఏదో ఉన్నట్టే. చిన్న కవిత. అవునా? రాయ్, మళ్ళీ నేను. సరే. నువ్వు తనతో చెప్పాలనుకున్న కవిత చెప్పవా? నాకు వినాలనుంది. నాకు పెళ్ళయ్యాక ఆమె నుండి వింటుందో లేదో కానీ నా కవిత్వాలు మాత్రం నువ్వు కన్నార్పకుండా చూస్తూ వింటావు చిట్టి. కవిత్వం విలువ అందరికి తెలియదు అభి. నిజమే. సారీ చిట్టి, నువ్వు అడిగిన కవిత నా దగ్గర లేదు, ఎక్కడో పడిపోయింది. నువ్వు దాన్ని చాలా ఇష్టంగా రాసుకున్నావు అభి, దాన్ని నువ్వు మర్చిపోలేవు. గుర్తు తెచ్చుకొని చెప్పవా? నాకు వినాలనుంది. మొత్తం చెప్పడం కష్టం కానీ గుర్తున్నంత వరకు అయితే చెప్పగలను. సరే. పడవ వడ్డ మట్టి గోడలు అడుగు పూసుకున్నాయి, తెగిన పిందెలు మళ్ళీ ఎత్తుకున్నాయి, తాలు గట్టి గింజలు ఇప్పుడు స్పష్టంగా కనిపిస్తున్నాయి. గాలి మేఘాలెప్పుడు నాపై చినుకులు కురిపించవు. ఏ వాడలో ఏ మేడలో నీవు ఉన్నావో తెలీదు కానీ నా వాకిలి నీ ముగ్గులకి ఎదురు చూస్తున్నది. సూపర్, చూసావా? మొత్తం చెప్పేశావు. ఈ కవిత ఇంత నీకెలా తెలుసు?
అవి ఒక 10 రూపాయలు కారగట్టు. నేను ఇంటిపై కూర్చొని కవితం రాస్తూ ఉంటే తను చాయ్ బిస్కెట్ తీసుకొచ్చి నా పక్కన కూర్చొని తాగుతూ ముచ్చట్లు పెట్టాలి. థ్యాంక్ యూ చిట్టి. అవి నీ వాకిట్లో ముగ్గులేసే ఛాన్స్ ఇస్తావా? మా వాకిట్లో ముగ్గులేసే ఛాన్స్ అంటే అర్థం తెలుసా? అంటే నేను నీకు ఇన్నాళ్ళు బంగారాన్ని చేపలు పెట్టుకొని మినపచ్చుల కోసం వెతికాను. నేను బంగారమో కాదో తెలియదు కానీ నువ్వు మాత్రం నాకు బంగారమే బావా. భావన పెళ్ళైన తర్వాత నా భర్తని బావా అని పిలవాలని కోరిక, అందుకే అలా పిలిచా. లేదంటే చెప్పు రారా పోరా అని పిలుస్తా. వద్దు వద్దు వద్దు, బావనే బావ, అలాగే పిలువు. నీ ముక్కులకై చూస్తున్నదే నా వాకిలి, నువ్వే నా చలి. నీ నవ్వుల్లో తాగున్నదే ఓ జాగలి, రవిసిరి మళ్ళీ. ఇన్నాళ్ళు నువ్వే పక్కన ఉన్నా గుర్తించలేదే నేనసలు. తెలిసిన ఇప్పుడు నా గుండె చప్పుడు నువ్వయ్యి